어린 왕자로부터 시작을 합니다. 불시착의 연속이 있었다. 바오밥 나무들이 잠동을 시작하니 비상 활주로의 길끝에 사막은 시작되었다. 사막이 공간 이동으로 뛰어든 이유는 불시착의 그 처음이 발단이었다는 정도로 생략하겠다. 그리하여 그리움은 사막을 메아리쳤다. 파상공세를 시작한 풀들에 쫓겨 앞마당에 왕마사를 깔고 부패했다. 발자국 소리마다 사막이 전염되어 굴려나왔다. 불시착한 철새들이 우르니 묻혀있었다. 홍그린에서 노래하는 모래산이라는 남고비 사막의 첫밤처럼 저녁이 드리워지고 하늘이 모자르게 별들이 뜰 것이므로 나는 보드카와 방랑의 담요를 두르고 사막의 밤으로 누울 것이다. 밤하늘에는 불시착을 한 채 이별에서 살아온 시간이 상행될 것이다. 오, 새드무비. 서툰 배역은 견딜 수 있을 만큼만 고통스러웠다. 잔 기침쟁이 장미와 사막여우처럼 길고양이 룰랄라도 충분히 길들여진 채 이별의 적응기를 끝냈으므로 나를 떠나간다 하여 염려하지 않기로 한다.